인공적인 것이 완벽할 순 있어도 완전하진 않습니다. 완전함은 오직 자연 속에, 생명 속에 존재합니다. 우리는 자연에서 완전한 에너지를 얻을 수 있어요. 모든 것을 잠시 내려놓고 자연의 품에서 쉬어보세요. 푸른 하늘, 따스한 햇살, 시원한 바람, 청량한 물소리, 싱그러운 풀냄새. 이 모든 것이 자연이 주는 완전한 에너지예요. 자연이 주는 완전한 사랑과 생명 에너지로 나의 몸과 마음을 가득 채워보세요. 자연은 우리 영혼에 큰 위안을 주고 사랑과 평화의 에너지를 불어넣습니다. 자연과 하나 될 때 우리 안의 완전성이 되살아납니다.